কিতা কররায়, ভালা আছো নি? আছি রে ভাই, মোটামুটি ভালা। তুই কিতা কররায়, আছত নি ভালা? অয় ভাই, আছি ভালা। না, কিতা ভালা লাগের না, অউ আইলাম তুমার কান্দাত। আইছত ভালা অইছে, তে বও না। কুন্তা কও কামাল ভাই, আইজ মনটা বেশ ভালা না। কিতা কইতাম রে ভাই, এখনকুর দুনিয়াত মানষর মাঝে মায়া মহব্বত কমি গেছে। আইজ 10 বছর ধরি ব্যবসা কররাম, কত মানুষ দেখলাম, কিন্তু কেউ কেউরর চিন্তাত নাই। আর অউ দুইটা মানুষরে দেখলে বুঝা যায় বন্ধুত্ব কি জিনিস। বন্ধু, বও। চশমা খুলছ না দোকানো আইছত, ইটা চোখো কিতার লাগি? তোর রে বাবা, হক্কলতাত খালি চোখ যায়। আর ইখান থাকলে কিতা অইছে? কুল, কুল, ওটা কুল। ধুর বেটা। এ কামাল, এক কাপ চা দে, কাপ ভরি দিস বেটা। এক কাপ করি চা আমি বেচি না, আর ফকিরর লাখান ইমুলার কতদিন খাইতায় তুমরা? দূর বেটা, দে দে, তাড়াতাড়ি দে। হায় রে বেটা রে, তুই ইখান বুঝতে নায় বেটা, ইনো ফকিরি আর বাদশাই কিতা দেখলে। ইটা বুঝতে অইলে মনর দরকার, মনর, ইটা আত্মার বিষয়। এ রাহিম, কই রে, এক কাপ চা আনিয়া অনো দিলা। ও তৃপ্তি পাইলাম রে বন্ধু। এ কামাল, ওই নে তোর কাপ। বিল দে তে। তুই দিলা বন্ধু। ও, তুমি আমার উপরে ফাটাইতে আনছো না নি? না, আমি বিল দেও না, কিপটামি করো কেনে? হকলদিন ইতা করো কেনে? আজকে তুমি দেও বন্ধু, আমি কালকে দিমু। ওই যে রে বাবা, আমি জানি তুমার খাইছলত। টেকা লইয়া আইছি, ওই তো আতর মুঠিত করি। 10 টেকা লইয়া আইয়া কি বেটাগিরি কররায়? 7 টেকা। 10 টেকা লইয়া বেটাগিরি কররায় অনো। ওই যে 10 টেকা, তুমি দিলায় না নে। ও কামাল ভাই, ইতার লগে কিতা পয়সা নাই নি বা? এক কাপ চা রে তারা দুইজনে বাটিয়া খাইবো। আমি অখানউ তোরে কইতাম আছলাম আগে। কেনে তে? তারা দুই বন্ধুরে দেখলে বন্ধুত্ব, ভালোবাসা, মহব্বত কি জিনিস বুঝা যায়। তারার গেছে কিতা টেকার অভাব আছে নি যে একটা চা দুইজনে খাওয়া লাগবো ভাগ করি? তারার এগুর আত্মার লগে আরেগুর আত্মা এক অইগেছে। দুই কাপ চা খাইয়া আসলে তারা মজা পায় না। চার লগে তারা সুখ দুঃখ ভাগ করি নেয়, যা আসলে আমরা বুঝি না। তারার মন ভালা আসলে, তারার গেছ থাকি আমরার অনেক কিছু শিখার আছে। হুন রে ভাই, তারার কথা কইয়া শেষ করা যাইতো নায়, এরলাগি তারারে সবে মায়া করে, বুঝছত নি? আচ্ছা কামাল ভাই, তারারে কই গেলে পাইমু? অউ রনিওতার গাছ বাগানো গেলে তারারে পাইবায়। অনো বইয়া তারা আড্ডা দেয়, গফ করে। যাওগি তুমি, অনো গেলে তারারে পাইবায়। আচ্ছা, তে আর কামাল ভাই যাইগি, দেখি তারারে অনো পাইনি গিয়া। সালাম আলাইকুম শিবার ভাই, হিমুদা ভালা আছইন? ওয়ালাইকুম সালাম। কিতা কররায় রে ভাই? জি ভাই, আছি ভালা। আর আপনারার লগে থুড়া দরকার আছিল। আও, বও অনো। বও রে ভাই, বও, সুন্দর অইয়া বও। কিতা রে ভাই, কও চাই, কিতার লাগি আইছো? না ভাই, তেমন কুন্তা নায়। আইছলাম আপনারার লগে দুখান মাত মাততাম। কামাল ভাইর গেছ থাকি আপনারার গফ বউত হুনছি। কামালর মাত মাতিও না। তার দোকানো গেলে চা এক কাপ খাওয়াইতো চায় না। 100 খান ফটর ফটর করে। না, না ভাই। আমরার কথা কিতা হুনতায় রে ভাই, কও চাইন? আমরা যেলা, তুমিও তো অলা। আমরার চিন্তা অইলো কিলাখান সুন্দর করি থাকা যায়। আমরা মানুষ যুদি দুইজনেও থাকি, আমরার মন এক, আত্মা এক। দুনিয়া ঘুরায় মানষে সুখর লাগি, দুনিয়া ঘুরাইলে কিতা সুখ মিলবো নি? টেকা টেকা করি খালি মানষে দুনিয়াত চক্কর মারে, টেকা অইলেউ খালি সুখ নি? মনর সুখ অইলো গিয়া অরিজিনাল সুখ। আমরা মানুষ দুইজন অইতাম পারি, আমরার মন, আত্মা এক আছে, যার কারণে আমরা দুইও বন্ধু সুখে আছি। অখানউ আর কুন্তা নায়। খালি টেকা অইলেউ কিতা সুখ অইযায় নি? না, না ভাই। মনর সুখ অইলো গিয়া অরিজিনাল সুখ। আমরার মন মানসিকতা, চিন্তা চেতনা, সব কিছু দিয়া আমরা নিজরে ফুটাই তুলতাম পারি ভালোবাসা দিয়া। ইলা চাইলে মনো করো তুমি সহ এই সমাজর যারা আছে, প্রত্যেকে যদি তারার চিন্তা চেতনারে আমরার মতো জাগ্রত করে, তাইলে সমাজও ভালা অইয়া চলার চিন্তা করতো পারবো, বুঝছো নি? ও বন্ধু, অউ যে মাতলায়, সুখ কই, সুখ কই পাইলায়? বন্ধু, মন যেতায়, সুখ সেতায়, বুঝছো? আর হুনো মাকিন, আজকে যদি সব মানষে সবরে চিনতে পারতো, নিজরে জানতে পারতো, তাইলে কিতা তারা এক মানুষ অইয়া অইন্য মানুষরে জানে মারে নি? না, না, কুনু সময় নায়। আমরা হকলেউ মানুষ। ধর্ম, টেকা পয়সা, জমি জমা, ফুরিন বেটিন, ইতার লাগি যে কেনে এক ভাইয়ে আরক ভাইরে মারে, আমি বুঝি না। মানুষ আরেক মানুষরে ছাড়া বাঁচতো পারতো নায়। ইটা অইলো গিয়া বাস্তবতা। তুমি তারে চিনো আর না চিনো। বুঝছি না ভাই। তুমি কিতা করো? আমি লেখাপড়া করি। কার কাছে? স্যারর কাছে। তুমার আব্বায় কিতা করইন রে ভাই? আব্বা বিদেশ থাকইন। তুমার আব্বায় যেখানো কাজ করইন, যেনতে রুজি করি আনিয়া তুমরারে খাওয়াইন, অউ মালিকরে কিতা তুমি চিনো নি? জি না ভাই, তানে তো আমি চিনি না। তুমি যে ভাত খাও, মোবাইল চালাও, গেম খেলাও, খেলাধুলা করো, করো নি? জি অয়। হুনো, কুনু না কুনু মানষর মাধ্যমে তো ইটা অর, না নি কও চাই? অউ যে তুমার আব্বায় যেনো কাজ কররা, তার মাধ্যমে টেকা আনরা, তুমি খাইরায়, কাপড় ফিন্দরায়, পড়রায়, তার দ্বারা তুমার উপকার অর, না নি কও চাই? জি অয় ভাই, পাইরাম। তুমি চিনো নি তারে? তুমি তো তারে চিনো না, কিন্তু তুমার অজান্তেও তার দ্বারা তুমার উপকার অইযার। বেশিরভাগ ক্ষেত্রে সমাজো চলতে গেলে অনেক সময় তুমি যারে চিনো না, জানো না, তারার গেছ থাকি উপকার পাও নি? জি অয় ভাই, পাইরাম। আর হুনো, তারা ছাড়া চলা যাইবো নি কও চাইন? জি না ভাই, চলতো নায়। না ভাই, এমন লাখান তো কুনুদিন চিন্তা করছি না। এক মানুষ আরকজন মানুষরে ছাড়া থাকতো পারতো নায়, পারবো নি বুঝো তুমি? জি না ভাই, পারতো নায়। হুনো মাকিন, তুমি ছোট মানুষ, আমরার কথা বুঝতায় পারতায় তো ইটা, বুঝছো নি তুমি বালা করি? জি অয়। আচ্ছা রে ভাই, বউততা মাতিলাইছি, যাইগি তো অখন, বাড়িত থুড়া কাম আছে। আর তুমি আইও মাঝে মাঝে, আইলে তুমারে লইয়া বইমুনে, আলাপ আলোচনা করমুনে। তুমি আইছো, বাক্কা বালা লাগছে। আমরা দুইও বন্ধু বউত সময় ধরি আছলাম অনো, আমরা আমরার বুয়াত, তুমি আওয়ায় বাক্কা বালা লাগলো। আর অউ দেখছো নি, একটা জিনিস যাওয়ার আগে আরবার অউ জিনিসটা মনো রাখিও যে টেকার মাঝে সুখ, প্রকৃত সুখ নায়। সুখ অইলো মনর মাঝে সুখ, আত্মার সুখ। আমরা দুইও বন্ধু আইজ অতদিন ধরি চলরাম, আমরার মাঝে আত্মার মিল আছে, মনর মিল আছে, এরলাগি আমরা চলরাম। আর দোয়া করিও যাতে বাকি জীবনও আমরা অলাখান যাইতামগি পারি, হাসি খেলি। তে আর আইজ আর উঠি যাই তো ন, বউততা মাত অইগেছে। মাতমুনে অইন্য দিন, ঠিক আছে? ওকে, ভালা।